నారాయణుడా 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 నారాయణ మోచరదేవి నాయో బాబుడప్పు రాజా నారాయణ అవలే పుణ్యగారి చక్కటి శ్రీనన్న పోయేటప్పుడు శ్రీనన్న బిడ్డను తెలుసుకున్నాడాట బిడ్డ మానసవ్వ ఊరి కొడుకు కార్తీకు మీరు ఓతన్న కొడుకు మిమ్మల్ని కన్నగాని మీ బాధలు నడవండి మీ కట్ట చూడరాదా మీ సుఖం చూడరాదు కొడుకు మీ ముగ్గురు చిన్నమ్మలు ఉంటారు మీ బాబు చిన్న బాబులు ముగ్గురు కొడుకు మీకు కారణ కట్ట వచ్చిన్నాడు ఒరి తమ్ముడా వెంకటేశు నా తోడ ఉంటుకున్న నా కూడా తిరిగిపోయిన తమ్ముడే మన ఒక్క తల్లి పిల్లలు ఒరే మూడి ఉంది కాలువల నీళ్ళ కలిసి వెళ్ళి ఉంది తమ్మి నువ్వు లేదు తమ్ముడా నేను ఉండలేదు అన్న సీరత్ ఈ అడిగి పదకొండు రోజులు పెట్టి నీకు పక్కనెత్తా ఉంది అన్న నీకు కట్టుకున్న ఇల్లు నీకు పైకి లేదా నువ్వు అడిగిన ఇల్లు కట్టుకున్నానే తమ్ముడ రాదు తమ్ముడా సుధీ నేను ఓతన్న తమ్ములారా నేను ఇల్లు విడిచి పెట్టిన నేను తాగలిడిచి పెట్టిన పోతన్న భార్య మంజులవ్వ నిన్ను పెళ్లి చేసుకున్న సంధి నేను ఇరవై కొట్టలేదు నేను ఇంక నోట మాట అనలేదు నిన్ను దెబ్బ కొట్టినాడు నీ తోడ కొట్టి నీ అన్నాని కత్తడు నిన్ను అన్నని అయ్యాది కత్తడు నువ్వు ఎవరన్నా అది కత్తరా అని నేను ఒక్కనాడు ఒక్క దెబ్బ కొట్టలేదే మంజు పోతన్న భార్య నీలాంటి నీలొట్టు అటువంటి నీ అటువంటి నీలాంటి నీ పొట్టి నీళ్ళు లేవు కలిపిపోతున్నా ఇవాళ నా బాగి తీరు తంది మంజులవ్వ మన కొడుకు పెళ్లి చేసిన్నాడు మనకు బిడ్డ పెళ్లి చేసిన్నాడు నీకు కోడలు వచ్చిన్నాడు కోడలాని బాధ్యనే కోడలని కాళ్ళు మొక్కుతా నాకు ఆకలైతుంది నాకు 11 కొడుకు లేరు నాకు 11 బిడ్డలు లేరు కోడలు నాకు ముక్కడన్న పెట్టంటే దొంగ ఉండాల పొద్దుగా భర్త నప్పుకొని నన్ను పువ్వ పెట్టమన్న వారి మన కోడలు నిన్ను మాట అన్ననాడు మంచిగా ఏడ ఉన్నవయ్యా మా కట్ట చూడపోతే మా బాధ చూడపోతే ఓ భర్త శ్రీనంద నేను అన్న దాచుకున్నా నేను అయ్యన దాచుకున్నా నాకు తోడ వచ్చిన 10 అన్నలు ఉంటే మాకు ఓ అన్న కాకున్నా ఓ అన్న దగ్గర ఇస్తారా అని నేను భర్త లేని ఆడదాన్ని అన్నాని నేను అమ్మగారింటి పోతున్నానే అయ్యా నాకు ఎవరు నారా అందరూ బతుకమ్మలు పట్టుకొని పసుపు గమకాల పెట్టుకొని పెట్టి ఒట్టు పెట్టుకొని పోదండి నేను వల్ల కనిపిస్తే నువ్వు ఉండవైతే నీకు పసుపు కొని కదు రత్తమని ఎంతమంది బాబా ఎంతమంది బాబా ఎన్ని తీరులా నిన్ను అంటారమ్మా నిన్ను అంటారమ్మా నేను పోతా ఉన్నా అది పోతా ఉన్నా
బామ్మది రమేశు ఈనాడు నువ్వండి నా బావ పండుగ అని నాకు ఘనంగా పండుగ చేస్తురా బామ్మది నీ పండుగ చేసి నీ అయ్య పండుగ చేసి నా బాగి నేర్పుకోరు నేను వెళ్ళిపోతున్నా తమ్ముడా వెంకటేశు నేను పోతన్న తమ్ముడు నా కొడుకు బాధ వచ్చిన్నాడు నా కొడుకు గడ్డ వచ్చిన్నాడు చిన్న బాబు వెంకటేశు మా బాబు నేను మా బాబు నీ తోడ ఉట్టకుండా నీ కూడా పెరగకుండా అన్నదమ్ముడు లెక్క కలిసి మెలిసి ఉన్నారు బాబు తమ్ముడా వెంకటేశు నా కొడుకు బాధ తిన్నాడు నా బిడ్డకు బాధ తిన్నాడు చిన్న బాబు మీ బాధనయ్య నా కొడుకు వద్దే అన్న కొడుకు లెక్క తమ్మి వెంకటేశు మనం ఉన్నావు తమ్ముడా ప్రాణము పోయేటప్పుడు తమ్ముడు నేను కావకల్లా ఉన్నాడు తమ్ముడు నా కాళ్ళు వస్తానేరా నాకు రెక్కలు వస్తానే తమ్ముడు ఇక్కడ వస్తున్నా రెక్క వస్తున్నాను నేను నీతోడి తమ్మి చెప్పినారా నేను చెప్పి తమ్మి దేవుడి గుళ్ళే నన్ను వదిలినారా కంటే తుమ్ము పట్టినారా తమ్ముడ వెంకటేశు నేను లేను అని నా ఇల్లు తవ్వా మత్తు ఉండవకు నేను ఉన్నాడా నాటి లెక్క వత్తి పోవు తమ్మి ఇల్లు బాకీ లేదా కానాడు చూడు చెల్లె చంద్రాలదేవి అన్న వారల రాజ మనకు అవ్వలేదు మనకు అయ్యలేడు అన్న ఈనాడు మన అవ్వతోడ పుట్టిన అన్నదమ్ములు పెట్టి మేనమంగళం మీ భక్తి మా మీ కాళ్ళు మొక్కుతా మా వదత్తి వీసి మా ఎదత్తి వీడు మా వాళ్ళ మీ ఇంటి కాడ మాకు ఇక్కడ అన్నం అట్టి ఎడతాడు మా ఆరు విడుతున్న పట్టలు విడుతా అత్తలు విడుతున్న సీరలు విండుతా తినే కంతలు కడిపార వద్ద పండుకున్న పక్కలు దులిపేస్తారా మనకు మన మామాలుంటే నానమాలుంటి ఓనమారు మనకు చూడ చుట్టా లేరు పోడ బలగం లేదు నా జాతి బలగం దగ్గర లేరు నే జాతి బలగం మేనమామలు లేరు తమ్మి పావుల పైసలు చేతులు లేకున్నా పాలలో జీవన్న ఉండాలన్నట అన్న వరల రాజా అవ్వ గండాన పుట్టిన అయ్య గండాన పుట్టిన నా బతుకు పాను వడ బతుకు మీద మన్ను అయ్య నీ కాళ్ళగాడ అన్న నీ కాళ్ళగాడను స్థిరం పెడతన్నా నీ చేతుల్లో వజ్ర వాయుతోటి అన్న నా ప్రాణం తీసి అన్న ఏదన్నా రాజా వెళ్ళిపో మరి అసలు కాళ్ళ మీద వరగానమ్మా నేను కాలాప కరుణ్ణి కాదు చెల్లే 90 ఏళ్ళు వేన తోడుగనదు 80 ఏళ్ళు వేన ఎందుకనదా చెల్లే ఏమున్నాయి నీ ఎమ్మడి వచ్చింది అనుకున్నావా నీ ప్రాణం తీస్తాను చెల్లే ఈడుకు నీరు పెద్ద అయితే ఆశకు నువ్వు అడవిల్లో పెద్ద వేసల్లే దేవి నీవు చెల్లె రావే చెల్లె చంద్రాలాదేవి చెల్లె రావే చెల్లె చంద్రాలాదేవి ఈడుకు నీ పెద్ద ఆశకల్లా నువ్వు
కనుకనే వినుడు ఒకవేళ నీకు బావను చూసి పెళ్లి చేసి బావ చేతులు నీ చెయ్యి పెట్టి బావ కాళ్ళు నేను మొక్కేటోని పెళ్లి చేసేటోని పెళ్లి చేసి నేను నీ గర్భాన కొడుకో బిడ్డ పుడితే నేను మేనమావనాని మర్వకుంటా నేను ఎత్తుకునేటోని మర్వకుంటా నేను ఎత్తుకునేటోని ఏడేడు వారాలు ఎల్లనింపేటోని తల మీద చెయ్యేసిండు చెల్లె తల ఎంటికలు చదివిండు చెల్లెను లేవనెత్తిండు మరి వాటి రోజున మరి చక్కటి సీనన్న సడ్డకులు మరి ఇంతేసి మధ్యలా మరి మరి రెండో సడ్డకుడు యాదగిరి మరి మూడో సడ్డకుడు రాధన్న మరి చిన్నాయన వేనాడు కనుకనేమి వెంకటేష్ వాళ్ళ ముగ్గురిది ఒక్కటే రక్తం అయినా ఈ వెంకటేష్ ఒక్క రక్తం కాకుండా వేరే అలాగే కానీ కలిసిమెలిసి మేము ఉండేది తోడుగా మాతోటుండి నీడగా మాతో నడిచి తోడుగా మాతోటుండి నీడగా మాతో నడిచి నువ్వు ఎక్కడ పోతీవి ఆయన్నా నీ జ్ఞాపకాలు మరవాలే వేసినన్నా పండుగ చేసుకున్నా మామోదన్న పండుగ పండుగ చేసిన గాని బొమ్మకి కూడా బొమ్మకి పండుగ చేసిన నీ చేతుల మీద పెట్టి నాయన్నా ఇయ్య నీ పండుగ చేస్తా ఉన్నావు తీరన్నా తమ్ముని కంటే ఎక్కువ నేను కూడా నా కడుపులున్న కారణం నీతోనే చెప్పినాను నా చేతుల పెద్దానాము నా తండ్రి నీ చేతుల పెట్టినానే తమ్ముడా
వంటాలెత్తే మర్దండ్లు ఉమ్మడింటి కుండాతోటి ఒకటింటి సరుకుతోటి ఉమ్మడింటి కుండాతోటి ఒకటింటి సరుకుతోటి మాదిగింటి తప్పుతోటి అమ్ముడా ఇక నేనెళ్ళి పోతా ఉన్నా ఎక్కడేసు ఇల్లు కట్టిండు వాటి రోజులు కనుక సీనన్న పేరు మీద కథ చెప్పించిన వారికి కలుగు పుణ్యాలు తొలగు దోసాలు కథ చెప్పించిన వారికి ఆటనవంతు పుణ్యం కథ చెప్పిన వారికి శారణవంతు పుణ్యం అయిపోయాక ఎనిపోయిన వారికి రూపాయి వంతు పుణ్యం సత్యమైన సీనన్న సత్య తరగా ఉండాలి మన వారం